안녕하세요. 화경사주 상담가 선음동입니다. 반갑습니다. 오늘은 연예인은 아니고 요즘 유명인으로 계속 이런 매스컴에 노출되고 있는 분이신데, 미니진님, 미니진 대표님에 대해서 점사를 통해, 화경을 통해 사진을 보고 점사 나오는 부분들 체크해서 이야기 드릴 부분들 이야기 드리려고 이렇게 영상 촬영을 하고 있습니다. 우선 생년월일로 푸는 사주 명리학 같은 경우는 이론적이고, 사실 그 생년월일이 정확하게 양력인지 음력인지 그리고 맞는 생일인지 아닌 생일인지 판단할 수 있는 부분은 아니다 보니까, 이런 유튜브에 어쨌든 사주 풀이로 하는 분들, 연예인 분들에 대한 사주를 푸는 분들이 꽤 많은데, 이제 그런 부분들은 이론적으로 푸는 역술인이라고 표현하는 게 가장 정확한 것 같고, 저 같은 경우는 이제 생년월일보다는 그냥 사진 보고 신점을 봐드리는 사람이다 보니까, 오늘은 이 미니진 대표님 같은 경우는 최근 기자회견에 나온 사진을 보고 신점을 봐드렸고, 점사를 통해서 나온 부분들, 물론 제가 체크한 부분들은 중요한 부분도 있고 느껴진 부분에 대해서는 이렇게 이야기 드릴 수 있는 부분들이 많지만, 부분적인 것들로 이루어진 이야기들이니까 어떤 이 분에 대해서 제가 사주 상담을 해드리는 게 아니라 지금의 시점에서 좀 느껴지는 부분들, 체크한 부분들을 설명드리려고 하는 거니까, 그저 이 부분이 맞다, 틀리다라는 판단보단 그냥 이런 흐름이구나, 이런 성질이구나, 그냥 참고를 해주셨으면 좋겠습니다. 미니진 대표님 같은 경우는 이제 점사를 통해서 바라봤을 때, 첫 번째로는 제가 이제 귀신이라는 표현을 많이 쓰는데, 귀신은 이제 조상신이 있고 잡신이 있고, 그렇게 큰 틀로 저는 우선 결론을 지어요. 귀신이라는 형태가. 이 미니진 대표님 같은 경우는 조상신이 이제 두 분의 조상신이 뒤에 존재한다라는 거는, 우선 위치적인 것도 제가 여기다 체크를 한 게 충청북도 단양, 경상남도 거창, 이 두 군데 같은 경우는, 두 군데가 설정되는 분들은 결론적으로 아버지 쪽 조상님, 어머니 쪽 조상님 두 분의 조상 신의 연결고리가 미니진 대표님에게 연결돼 있다. 그러니까 이런 분들은, 쉽게 표현을 하자면 부모님의 합에 있어서 중심을 잡아주는 역할인 분들은 아버지 쪽과 어머니 쪽, 그 조상신의 연결고리가 다 형성이 되어 있는 분들. 근데 아버지 쪽 라인이신 분들도 있고 어머니 쪽의 라인인 분들도 있고, 그러니까 제가 사주 상담을 하다 보면은 어쨌든 이런 조상신, 이 오신 분이 아버지 쪽의 조상님의 라인인지 어머니 쪽의 조상님의 라인인지, 그 부분들을 판단을 하고 그 부분들을 좀 설명을 드려요. 미니진 대표님은 우선 제가 이렇게 신점을 봐드릴 때, 이 사람 옆에 이제 나비가 날아다니면, 나비는 아이거든요. 아기. 흔히 제가 이제 상담 오신 분들 중에 이렇게 나비가 보이는 분들은 대체적으로 유산을 하는 분들이 좀 꽤 계세요. 이게 뜻하지 않는 어떤 임신 때문에 아기를 지우게 되는 경우, 그런 경우가 꽤 많고, 이제 어머님이 유산을 하시고 그 유산된 아기가 내 옆에, 그러니까 내가 나에게 동생이든 나에게 위에 있는 존재라면은, 다 그런 건 아니에요, 절대. 근데 그런 존재가 옆에 붙어 있다라는 거는 조금은 긍정적으로 표현하진 않거든요. 나비가 날아다니는 거는 우선 죽은 아이의 형태가 옆에 존재한다라는 건데, 미니진 대표님에게 나비가 보인다라는 거는 뭐 어렸을 때 뜻하지 않은 임신으로 유산이 됐었을 확률도 있고, 아니면 어머님이 이제 미니진 대표님이 낳기 전 아니면 낳은 후에 어떤 유산이 되고 유산된 아기가 미니진 대표님한테 붙어 있을 수 있는 확률도 있고, 근데 대체적으로 이런 나비가 보이는 분들은 이제 자녀 운이 없어요, 별로. 자녀와의 관계, 자녀 운이 별로 없다. 이건 유전적인 것도 있고, 어, 이 부분에 대해서는 저도 지금까지 많은 상담을 하면서 이런 겹치는 부분들에 대해서, 결론적으로 이렇게 나비가 느껴지는 분들은
자녀 운이 없던 분들이 많다 보니까 그 이상으로 제가 부연 설명을 드리기에는 좀 힘들 것 같고, 자녀 운이 없다. 자녀 운이 없는 분들은 자연스럽게 배우자 운이 없다라는 건데, 이 민희진 대표님은 사진으로 이렇게 바라봤을 때 이 여자로 태어났지만 육체가 여자의 몸이지만 남자예요, 남자. 아주 굵직굵직한 남자의 팔자를 가지고 태어난 분이에요. 남자의 성질. 우리가 이제 나는 남자 복이 없다, 여자 복이 없다라는 분들의 아주 공통점은 뭐냐면, 여자는 여자 팔자로 태어나야 남자를 만나더라도 자연스럽게 만날 수가 있고, 남자도 남자 팔자로 태어나야 여자를 만날 수가 있어요. 우리가 양기와 음기, 이런 밸런스라는 게 있잖아요. 근데 민희진 대표님은 우선 여자로 태어났지만 남자의 팔자로 태어난 분이에요. 남자로 태어나신 분들은 내가 남자를 만나려고 할 때 나와 밸런스를 맞추려면 여성의 성질이나 음기의 성질을 띠는 분을 만나야 되는 게 대체적으로 그렇게 만나게 돼 있어요. 근데 그런 음기의 성질을 가진 남자를 만나게 되면 이런 분들이 그 여자분들의 입장에서 좀 상처를 받는 경우가 있어요. 남자 사주 팔자분들이. 그 남자의 팔자인 분들이 어, 그 길이 다 있죠. 뭐 음기의 성질을 띠는 남자들이 다 나쁘다, 잘못됐다, 그건 절대 아니고, 만나더라도 이제 자녀 운이 없는 분들은 배우자 복이 없다 보니까 내가 남자 보는 눈이 낮다. 그러다 보니까 나에게 상처를 주거나 뭐 뒤통수를 치거나 나에게 어떤 큰 아픔을 주거나 어떤 트라우마 때문에 남자를 안 만나게 되는 경우들도 많다. 근데 이 민희진 대표님 같은 경우는 여성이지만 남자의 팔자를 가지고 있는 분이라는 게 느껴져요. 아주 걸쭉한 남자의 성질이 있다. 예. 근데 지금 이분이 이제 이 방시혁 님과 어떤 트러블 때문에 지금 문제가 됐던 건데, 이 방시혁 님 같은 경우는 전에도 제가 이제 뭐 사진도 보고 했는데 두 분의 성질이 비슷해요. 그러니까 두 분 같은 경우는 동질감이라는 어떤 성질이 비슷한 구석이 있어서 이런 분들은 친구로선 되게 좋은데 비슷한 구석이 있으니까. 근데 이런 분들이 같이 뭔가 사업이나 동업을 하면 마찰이 일어날 수밖에 없어요. 그러니까 우리가 친구들과 사업하면은 틀어진다라는 이야기 많이 하잖아요. 근데 이분 같은 경우는 방시영님과는 친구로서 지내기는 굉장히 좋아요. 관계로서는. 근데 이 두 분이 이제 사업을 하게 되면 서로가 생각하는 비슷한 성질이지만 그 비슷한 성질 안에는 고집이라는 게 있거든요. 비슷한 성질인 분들은 어쨌든 어떤 사업이라는 하나의 이제 비즈니스적으로 들어가다 보면 누군가는 굽혀야 되고 누군가는 그러니까 누군가는 낮춰야 되는데 그게 형성이 될 수 있는 분들은 아니다. 근데 이게 대체적으로 친구들끼리 사업해서 망하는 분들의 유형과 비슷한 유형이에요. 이 두 분은 성질이나 이 흐름이 비슷해요. 성질상. 근데 친구로선 좋은데 같이 사업을 하기에는 계속 마찰이 일어날 수밖에 없다. 누군가는 굽혀야 되고 누군가는 배려해주고 이해해줘야 되는데 굽힐 분들이 아니에요. 두 분 다. 이게. 그게 좀 안타깝죠. 친구로서는 좋은데 같은 어떤 비즈니스 공간 안에 같이 있다면 그걸로서는 굉장히 좋지 않다라는 게 있고, 민희진 대표님은 올해 2024년도는 28일이라는 날짜가 뭔가 계속 눈에 들어오거든요. 28일이라는 그 날짜가 좋은 의미인지 나쁜 의미인지는 사실 잘 모르겠는데 28일이라는 날짜가 무언가가 이슈가 있을 수 있는 확률? 흐름들이 존재한다라는 건데 6월 28일, 7월 28일, 8월 28일, 9월 28일, 10월 28일, 11월 28일, 12월 28일, 이 남은 하반기의 흐름에 28일이라는 날짜가 무언가 이슈가 있을 수 있는 확률이 있다. 28일이라는 날짜가 계속 눈에 스쳐가는 부분들이 있다라는 점. 그리고 이제 이 민희진 대표님은 기자회견에서도 이분이 뭐 무속인의 친구가 있다 이런 얘기가 나온 걸로 알고 있는데, 제가 처음에 이제 뉴진스라는 여자 아이돌 그룹이 나왔을 때 이 뉴진스라는 그룹을 봤을 때 다른 그룹과 틀린 거는 굉장히 컨설팅을 잘했다. 흔히 말하면 우리 사주팔자로 목화토금수 오행의 성질을 이 뉴진스라는 그룹의 생년월일을 제가 뭐 체크를 한 게 아니라 그냥 사람의 얼굴을 딱 보면 느껴지는 게 각각 다 다른 성질의 사람들로 만들어진 구성원의 그룹이다라는 판단이 딱 되니까 심상치 않은 느낌은 있었어요. 이게 그냥 우연으로 우연이기에는 너무 치밀하게 그 구성원이 갖춰져 있다라는 판단이 되었고, 그래서 한편으로는 속으로는 이제 뉴진스라는 그룹 딱 나왔을 때 이제 이 민희진 대표님이 아는 점집이 있거나 아는 무속인이 있거나 뭔가 컨설팅을 받았겠다,
어떤 흐름들에 대해서 조언을 받았겠다라는 판단을 무조건 하고 있었는데 기자회견에서 이런 무속인에 대한 이야기가 나오니까 저도 이제 보면서 내 생각과 틀리지 않았구나, 내 생각이 틀리지 않았구나라는 판단을 하였습니다. 이건 하나의 그냥 에피소드고 그 우리가 살아가는 데 있어서 무언가가 도움을 받는 거는 되게 중요해요. 내가 이 길을 걸어갈 때 이 길이 굉장히 질퍽질퍽한 길이라면 그 길을 지나가기 전에 그걸 누군가가 판단해줘서 너 신발이라도 바꿔 신어야 된다. 그 신발 신고 가면 다 뭐 문제가 될 거다. 그러니까 뭐 장화를 신고 가라. 아니면은 그런 식의 예를 드는 건데 도움을 받을 수 있는 것들은 굉장히 중요해요. 그리고 연예인분들은 그렇게 대중 앞에 나서는 역할의 사람이기 때문에 하나하나 컨설팅을 해서 나가는 건 굉장히 중요하거든요. 그게 절대 나쁜 건 아닌데 아직 인식이라는 게 이 무속인이 나쁜 에피소드들이나 이슈들, 사건들이 있다 보니까 좀 부정적인 시각과 시야가 있는데 물론 그런 분들이 너무 많아서 탈이죠. 근데 누군가에게 도움을 받아서 내가 걸어가는 길에 있어서 누군가의 도움을 받아서 안정적으로 안전하게 가는 건 굉장히 전 현명한 판단이라고 생각이 들고 그런 부분들을 악용하는 분들은 잘못된 건데 도움을 받을 수 있으면 좋다고 봐요. 뉴진스라는 그룹이 뭐 어떤 무속인의 분의 도움으로 만들어진 그룹이라 크게 나쁜 건 아니잖아요. 그만큼 어떤 구성원의 흐름에 합이 맞는 굉장히 개성이 한 명 한 명 뚜렷한 사람들로 만들어진 어떤 그룹 그 장점이 있고 그렇기 때문에 더 사랑을 받는다라는 생각을 저는 하고 있습니다. 절대 뭐 그 무속인의 친구다 뭐 그게 나쁘다 그건 아니라고 보거든요. 제가 이 업을 가고 있어서 얘기하는 게 아니라. 근데 민희진 대표님은 마지막으로 우리가 이제 이 희진이라는 이름은 대체적으로 사주 팔자의 구성원에 이 토라는 성질이 많아요. 토라는 성질이. 근데 이 희진님한테는 그 성질이 좋은 의미는 아니거든요. 좋은 어, 기운은 아니거든요. 그래서 이 갑진년에 갑진의 진토의 흐름에 올해 이런 이슈가 온 이유도 뭐 토라서가 아니라 어떤 이 토라는 성질이 나에게 작용이 될 때 긍정보다는 부정의 흐름에 작용될 확률이 높다. 그래서 저는 뭐 기회가 된다면 이 희진님도 이름을 바꾸시든 어떤 닉네임을 쓰시든 하는 게 굉장히 좋을 것 같아요. 이거는 작은 저의 개인적인 생각. 이름은 지금의 흐름에서 조금은 더 보완될 수 있는 이름으로 짓는 게 이름으로 예명을 쓰시든 닉네임을 쓰시든 하는 게 더 좋을 것 같다라는 부분들. 우선 좀 부분적이었지만 저도 이런 부분들이 굉장히 조심스럽거든요. 저한테 찾아와서 상담받는 게 아니다 보니까 이야기 드릴 수 있는 부분들도 제한적이고 이렇게 스물스물하게 더 자연스럽게 흘러갈 수 있는 부분들이 아니라 제가 보이는 느껴지는 부분에 대해서만 이렇게 나열을 하고 설명을 드리는 거다 보니까 조금은 이 이야기들에 겹치는 부분들, 반복적인 언어나 문장들이 있었다면 그 점은 좀 너그럽게 이해해 주시고 오늘은 이런 미니즈님의 사진으로 바라봤을 때 점사를 통해서 보인 느껴진 부분들에 대해서 부분적으로 체크를 한 부분에 대해서 설명을 드렸습니다. 아무쪼록 요번에 그래도 좀 안 좋은 흐름에서 잘 넘어간 부분들이 있다 보니까 부정적인 흐름보단 긍정적인 흐름으로 계속 좋은 일들만 가득하셨으면 좋겠고 제가 이런 영상을 남겨드리는 거는 부정적으로 흘러가라라고 막 부정의 의미로 영상을 남기는 거 아니니까 그런 점 좀 양해 부탁드리고 지금처럼 이런 뉴진스 그룹에 더 애정을 쏟고 더 공을 들여서 우리나라 최고의 아이돌, 여자 아이돌 그룹이 될 수 있도록 저도 계속 지켜보고 응원하겠습니다.